고양이가 머리를 하면 미용 미용. 백신의 반대말은 흑신. 남을 욕하는 떡은 쑥떡 쑥떡. 도둑이 싫어하는 과자는 눈에 띄네. 마늘이 웃으면 풋마늘. 빵이 목장에 간 이유는 소보로. 바다에 살고 있는 사자는 바다사자. 양 중에서 가장 뜨거운 양은 태양. I like to move it, move it. I like to move it, move it. You like to move it. I like to move it, move it. I like to